บายดีตอนเช้าทุกคน สบายดีตอนเช้ามื้อวันที่ 11 ตุลา ตรงกับมื้อวันเกิดของเฮา พอดีอายุครบ 23 ปี เฒ่าขึ้นมาอีกปีหนึ่ง วันเกิดปีนี้ก็คือปกติคือเก่า บ่เคยมีเค้ก บ่เคยมีวันเกิด ปกติอยู่บ้านเฮาก็คือ วันเกิดก็เป็นแค่วันธรรมดาอีกมื้อหนึ่ง เป็นเรื่องอันมื้อปกติ วันเกิดปีนี้เฮาก็คือแบบไปเกี่ยวข้าวนี่ เฮาเริ่มเกี่ยวข้าวแล้วเด้ อันนี้คือข้าวนาของพ่อแม่จอยเด้อ มื้อนี้จอยก็สิไปเกี่ยวข้าว ตอนนี้ก็ครบ 23 ปีแล้ว วันเกิดปีนี้ก็อยากขอให้ทุกคน อยากอธิษฐานแบบให้ตัวจอย แล้วก็ครอบครัว แล้วก็ทุกๆคนที่เข้ามาติดตามใหม่ บ่ว่าจะเป็นคนเก่า แล้วก็คนใหม่ แล้วก็คนที่เบิ่งคลิป ทุกคนสุขภาพแข็งแรง แข็งแรง ปรารถนาสิ่งใดขอให้ทุกคนได้สิ่งนั้นเด้อ แล้วก็ตัวจอยเองนำคือกัน แล้วท้ายนี่ก็คือ มีแต่แค่นี้แหละ บ่มีหยัง เพราะปกติเฮาก็บ่เคยมีวันเกิดอยู่แล้ว บ่เคยมีเค้กวันเกิดนู่นนั่น บ่มีอยู่แล้ว ขอให้ทุกคนเตรียมรับชมคลิปต่อไปเลยเด้อ รับชมคลิป เฮาเฮ็ดคลิปหยังก็ขอให้สมหวังกับสิ่งที่เฮาหวัง ขอให้ทุกคนเข้ามาเบิ่งคลิปหลายๆขึ้นกว่าเก่า แล้วก็ไป บ๊ายบาย